क्या चाहते हैं? हम क्या चाहते हैं? उमर खालिद बेल एप्लीकेशन एडजर्न होती जाती है। ট্রায়াল জাজমেন্ট ছাড়া 5 বছর জেলে বন্দি করে রাখা হয়েছে। उसका एक ही जुर्म है कि वो मुसलमान है। মাঝে মধ্যেই ভাবি আমাদের বাংলাদেশ, ভারত, পাকিস্তান 3টি দেশ যদি একটি দেশ হতো তাহলে আমরা কাশ্মীর ঘুরতে পারতাম, তাহলে আমরা পাকিস্তানের অনেক সুন্দর সুন্দর জায়গা দেখতে পারতাম বা আরও অনেক ফ্যাসিলিটি আমরা পেতাম, অনেক কালচারাল মানুষের সাথে মিশতে পারতাম। আসলেই কি তাই? हमारी एकता जिंदाबाद, अवामी एकता जिंदाबाद। हम क्या चाहते हैं? हम क्या चाहते हैं? ঠিক তার তৎক্ষণাৎ আর একটা চিন্তাও মাথায় আসে, যদি এমনটা হতো তাহলে আজকে আমার দেশের প্রধানমন্ত্রী হতো ভারতের নরেন্দ্র মোদী, আমিও তার দেশের একজন সাধারণ জনগণ হতাম। আমি কি ওই দেশে আসলেই সেফ থাকতাম? এমনই একটা ঘটনা ঘটেছে ইন্ডিয়াতে। একজন মানুষকে তার ধর্মের পক্ষে কথা বলায় সামাজিক খারাপ দিকগুলো, কমিউনাল ভায়োলেন্স, দুর্নীতি, ইনজাস্টিস এইসব নিয়ে কথা বলার কারণে क्या है उसके खिलाफ? मुझे तो समझ ही नहीं आता क्यों उसको पीएचडी है, जेएनयू का पीएचडी, ठीक है, लेफ्टिस्ट व्यूज का तमाम लोग हैं, मगर उसने कोई जुर्म नहीं किया। তাকে কোনো ট্রায়াল জাজমেন্ট ছাড়া 5 বছর জেলে বন্দি করে রাখা হয়েছে। হ্যাঁ, আমরা কথা বলতেছি উমর খালিদকে নিয়ে। डिमोनेटाइजेशन और जीएसटी के बाद जहां देश का जीडीपी गिरता है, देश का पर कैपिटा इनकम गिरता है, देश में इनफॉर्मल सेक्टर में जॉब्स खत्म हो जाती हैं, देश में कंस्ट्रक्शन सेक्टर में जॉब खत्म हो जाती है, वही वो साल है जब अंबानी का टर्नओवर 76% ऊपर जाता है 2017 में, उसके अगले साल नोटबंदी के बाद। और वही वो समय है जब भारतीय जनता पार्टी का जो डोनेशन है वो 400% ऊपर जाता है। तो आप कौन से इंडिया फर्स्ट की बात कर रहे हैं? आप तो सिर्फ कुछ पूंजीपति वर्ग के लिए काम कर रहे हैं। যাকে বিগত 6 বছর ধরে বিজেপি গভর্নমেন্ট কোনো ট্রেল, কোনো জাজমেন্ট ছাড়া এন্টি ন্যাশনালিস্ট ডিক্লেয়ার করে তাকে জেলে বন্দি করে রেখেছে। উমর খালিদকে নিয়ে ভারতের জাস্টিস কেতান কি বলে দেখে নিন। उमर खालिद के खिलाफ इल्जाम क्या है? नथिंग अगेंस्ट हिम। और 6 साल से वो बंद है और वो उसकी बेल एप्लीकेशन एडजर्न होती जाती है, जबकि उसका एक ही जुर्म है कि वो मुसलमान है। যদি আমরা ইউনাইটেড থাকতাম আজ হয়তো আপনি আমিও একজন উমর খালিদ হতে পারতাম, যে তার নিজের রাইট নিয়ে কথা বলার কারণে কোনো ট্রায়াল ছাড়া 5 বছর এমনিতেই জেলে বন্দি থাকে। আমরা জানি না উমর খালিদের ভাগ্যে কি রয়েছে বা তার ভবিষ্যৎ কেমন হবে, তবে আমরা তার মুক্তির কামনা করছি। তিনি যেন খুব শীঘ্রই জেল থেকে বেরিয়ে আসে এবং সে একটা সাধারণ জীবনযাপনে ফিরে আসতে পারে। ধন্যবাদ। उमर खालिद को पहली बार एंटी नेशनल बुलाने वाले मीडिया थे शायद। हमने केस किया, हमने कोर्ट में भी दिया, नेशनल ब्रॉडकास्टिंग अथॉरिटी को भी दिया और वो हटाया भी गया है। लेकिन जब चलना था तब तो चल गया ना, चल तो गया। जिनको देखना है वो देख, वो डैमेज तो कभी कर नहीं पाओगे।